집선비 공포게임 천국. 시험이 시작되었습니다. 물들지 파밍. 않게 하시고. 유한이보다 먼저 먹어야 돼. 난 파밍이 빠르다고. 야, 이번엔 나 종이 필요 없어. 먼지가 다행이네. 가득하구나. 나 종이 2장 필요해. 열받아 좀. 야, 나 종이 미리 주워놨어. 다른 사람 가져갈까봐. 이네. 나 그거 뭐지? 무슨 홍우? 원석 이거 3개 필요해. 미친 정신 나간 캐릭. 야, 나 원석 필요한데? 먼지가 가득하구나. 나 3개 필요함. 나 다 2개. 먹었지롱. 하나 남았어 사실. 하나 남았어? 나한테 와. 몰빵 해줄게, 그럼. 아니야 됐어. 종이는? 종이도 하나 남았는데 가득하구나. 딴 데 가서 먹지 뭐. 프리파밍 나 종이 필요 없어? 여기 있어. 종이 먹었어. 나 너 때문에 가지고 왔는데. 고마워. 마음만 받게. 아무것도 없으면 안 되는데. 원석 하나. 신나는 야, 파밍. 그 돌멩이 원석 아직도 필요해? 뭐 하나 다 먹었지롱. 아, 오케이. 다행. 맑은 물로도 씻을 수 또 누가 다 없는 죄를 털어갔어. 어떤 쌍둥이. 찾으러 찾으러 갑니다. 나왔어. 뭐라도 들어있기를. 아이씨 학교에 누구 있네. 무서운 거지. 제대로 할주네. 맞는 걸까? 어이씨 마주쳤어. 무서워. 죽고 싶지 않아. 죽여. 내가 도와줄게. 1분 후 항공 알겠어. 보급이 도착한다. 모이면 싸울게 이제. 저기 있다. 저에게 죽여. 쌍둥이. 심판의 자격을 때릴까? 주는 겁니까? 파밍을 하고 있어. 건방지네. 너무 도망갔다. 아이터 필요한데 이 새끼야 다 쳐먹었네. 어우, 병은 다 털렸네. 뭐라도 들어있기를. 야 라이터 다 먹었나봐. 생존자가 사망했습니다. 이걸로도 클럽네 라이터가 많이 할 수 있는 필요하구나. 게 있겠지. 어린 눈을 구원하소서. 부자들. 미안해. 이제 붕대내나 붕대. 새 금지 구역이 지정되었습니다. 붕대 줘. 오호. 더러워진 내 손도 소독하면 깨끗해질까? 붕대 줘, 이 새끼들아. 제대로 만든 걸까? 먼지가 가득하구나. 사람이 모래사장. 빨리 가서 파밍해야겠다. 뭐라도 라이트만 들어있기를. 이걸로도 할 수 있는 게 있겠지. 아이씨. 아직 도공. 죽고 싶지 않아. 제게 허락하신 은혜에 감사드립니다. 여기 감시 카메라 있어. 무서워. 마치 신의 권능 같군. 안락해 보이네. 큰일났다. 누가 다 털고 갔다. 제대로 만든 걸까? 안 돼. 먼지가 가득하구나. 자신의 죄는 잘 알겠지? 좋았어. 1분 후 항공 보급이 계란빵을 도착한다. 다시 먹고. 먼지가 가득하구나. 내게 편의줄 자격은 없어. 저에게 심판의 자격을 주신 겁니까? 와 드디어 무기를 완성해보네.
안돼 발소리다. 안돼. 안돼 무서워. 나 번화가 간다. 나뭇가지 하나만. 어딘가에 쓸 곳이 있을 거야. 안락해 보이네. 기분 마치 신의 권능 같은. 숲의 생명의 나무. 새 금지 구역이 지정되었습니다. 운명의 흔적들이 보여. 하나 먹어야 되는데. 죄인들을 심판할 수 그 있겠구나. 생명이 나무. 제게 허락하신 은혜에 감사드립니다. 배가 시면에 비치는 내 모습이 가증스럽구나. 그런 눈으로 보지 마. 생명이 나무 먹어야겠지만 이해하지 못하겠지. 생명이 나무 누가 캐갔어? 개새끼. 나는 노란 팀 만들 수 것이다. 있어. 좋은 거야. 제게 허락하신 은혜에 감사드립니다. 고급 주택가 연못. 찬란하게 빛나는구나. 아우 씨, 생명의 나무. 죄인들을 꿀템. 심판할 수 있겠구나. 먼지가 가득하구나. 시체가 있는데? 무서운데? 야, 합류할게. 누구한테 먼저 갈까? 아 하나 남았어. 금방 밖에 나도. 1분 후 항공 보급이 도착합니다. 나 모래사장 가야 돼. 영혼도 치료할 수 모래사장 뭐야? 끝났잖아. 어디 떠 또? 필요한 거. 아 큰일났다. 필요한 거 뭔데? 나 풀템 됐다. 철망치 구출 내가 망. 얘기를 할 수 해줘. 있을까? 모두 하나만 먹고 튀자. 빈집이구나. 그렇지. 그렇지. 그래서 내려왔구나. 먼지가 가득한. 생존자가 사망했습니다. 그런 눈으로 보지 마. 아 뭐야? 뭐야 이거? 째야 되네. 새 금지 방치먹으러 구역이 가. 지정되었습니다. 있지. 탈출해. 네 죽지 마. 다친다. 다친다. 나무들 사이로 숨어도 자연스럽게 숲에서 합류했어. 그거는 찾아내실까? 먼지가 가득하구나. 난 연못으로 갔다. 나를 따라와라. 도망갈래. 풀템 도망갈래. 제 죽여. 야, 답장. 아까 오토바이로. 죽어라 이 새끼야. 잡았네. 너의 템은 나의 것이다 이 새끼야. 죽어라 이 새끼야. 나 음식만 먹으면 돼. 생존자가 레몬에 이거 와, 이 사망했습니다. 신발 좋았어. 레모네이드 못 아무것도 먹어. 없으면 아이템이 안 나- 되는데 다시는 오지 않으려고 했는데 1분 후 항공 보급이 도착합니다. 미안해. 얘도 또 있다. 또 있다고? 간다. 가고 있어. 식을 바라나이다. 빡차박 소리가 들리는데. 저기 뭐야? 상처받은 있다. 영혼도 죽여. 아이고.
알아 오토바이. 주어진 시련. 죽여줄게. 나 쇼이치. 생존자가 사망했습니다. 역시 카타리나. 생존자가 새끼 봐라. 사망했습니다. 생존자가 사망했습니다. 윙. 화려한 무기 있어. 죽어라 이 새끼. 윙. 이니시. 죽어라 이 새끼야. 야, 아이고. 이제 생존자가 10명 남았습니다. 야, 저것도 잡아? 잡아 그냥. 내 돼지 뭐야? 귀찮게 있어. 뭐야? 생존자가 사망했습니다. 살려줘. 생존자가 친구들아. 사망했습니다. 금방 죽이고 살려주고. 아 뭐야 이렇게 정확히 나쁘게. 야, 씨, 뭐 구급상자 많이 누가 먹었냐? 모두 구원 받았을까? 그냥 얘템으로 파밍해. 야 이거 먹어. 포스코어, 혈액 샘플 다 먹어. 약간 그거 생각난다. 야, 죽여! 죽여! 생존자가 사망했습니다. 죽여. 그렇지. 생존자가 사망했습니다. 아주 잘해. 스태미너 약조 EOD 부츠 이거 누구 써라. 아직 죽을 내가 수는 써야지. 없어. 좋아. 이놈들의 템으로 파밍을 하자. 생명의 나무 좀. 정화수. 모두 들어있기를. 풀템이 맞춰졌어. 스택이요? 그 4번 하는 거요? 도망가야 해. 이제 한 팀 남았어. 새 금지 놈들을 구역이 죽이자. 지정되었습니다. 길을 이해하지 못하겠지. 아 이거 1타를 미리 써놔야 되는데. 어디 있을까? 내 가차나 하자. 할게. 뭐라도 들어있기를. CCTV를 켜고 추격. 야 저기 있어 이거. 여기 있다. 느낌 가자. 가. 빨리 와. 죽어 이 새끼. 이겼다. 게임 끝났어. 인증. 연쇄 처치 중입니다. 죽어라, 이 이제 새끼들아. 생존자가 얘 다른 5명 팀이었어. 남았습니다. 아 너 죽었네. 연쇄 처치 중입니다. 정신 1등! 좋아.